สบายดีกันยามแลงเด้อพ่อแม่พี่น้อง มื้อนี้ก็เข้าครัวอีกแล้ว มื้อนี้ก็ได้ทอดปลาให้ลูกชายกับผัวกินพี่น้องเอ้ย มื้อนี้ก็ดีใจขนาดใด ดีใจหยัง ดีใจบ่ได้ไปเฮ็ดงานว่าซั่นซะเนาะ หยุดงานน่ากันจะเป็นประมาณ 5 มื้อพู้นแหละ หยุดงานไป แต่ว่าก็มีความสุขหั้นนะพี่น้อง เพราะว่าโดนเติบแล้วบ่ได้แบบว่ามีเวลามาเฮ็ดกับข้าวกับน้ำให้ลูกให้ผัวกิน ถ้าหากว่ามื้อใดเข้าครัวเนาะ เฮ็ดกับข้าวกับน้ำให้ลูกให้ผัวกินนี่ รู้สึกว่าดีใจ ดีใจพี่น้อง เพราะว่าหยัง เพราะว่าตัวเองบ่ค่อยมีเวลาเฮ็ดกับข้าวกับน้ำให้ลูกให้ผัวกิน เพราะว่าที่ผ่านมาเนาะ ข้อยเฮ็ดงานทั้งกะเช้ากะแลงจั่งซี้นะ แล้วก็มีมื้อวันหยุดแค่มื้อวันศุกร์ตอนเย็นพี่น้อง แล้วก็คิดได้ คิดว่าอยากเฮ็ดกับข้าวกับน้ำให้ลูกให้ผัวกิน เขาคือสิกินแซ่บเนาะ ประมาณนั้นว่าซั่นซะ เพราะว่าหยังเฮ็ดกับข้าวไปเทื่อใดนะพี่น้อง ผัวกับลูกก็กิน เฮ็ดให้ยามใดกินหมดยามนั้นว่าซั่นซะ แล้วก็จักสิว่าจั่งใด จักสิแซ่บบ่แซ่บ แต่ว่าสำหรับข้อยนี่ ข้อยก็รู้สึกว่ามันแซ่บพี่น้อง เพราะว่าข้อยก็ไปเฮียนมาเนาะ ทั้งสูตรเฮ็ดกับข้าวกับน้ำว่าซั่นซะ แล้วมื้อนี้ข้อยก็เข้าครัว เฮ็ดอันนี้ก็เฮ็ดทอดปลาเด้อพี่น้อง แล้วก็สิมาบอกสูตรเฮ็ดทอดปลาอยู่ทางนี้พี่น้อง เขาเจ้าบ่ได้ทอดกรอบๆ ไหม้ๆ คือเฮาเด้ เพราะว่าทางนี้เนาะ ถ้าหากว่าทอดกรอบๆ ไหม้ๆ มันแข็งนี่นะ เขาเจ้าจะบ่ค่อยกิน โดยเฉพาะแม่นผัวกับลูกข้อยพี่น้อง ถ้าเป็นลูกสาวกับข้อยนี่ เออ ทอดกรอบๆ นี่ก็คือว่าแซ่บว่าซั่นซะ แต่ถ้าหากว่าเป็นลูกชายกับผัวนี่ ค่อนข้างจะบ่กินเด้ เพราะว่าหยัง เวลาทอดแล้วมันสุกแล้วหั้นน่ะเนาะ มันค่อนข้างจะแข็ง แล้วมันกรอบมันแซ่บอยู่สำหรับข้อยนี่นะ แต่ว่าสำหรับลูกสำหรับผัวนี่บ่มักว่าซั่นซะเนาะ ค้างหม้อฮ้อนๆ แล้วก็เอาปลาที่ว่าเฮาสิทอดนี่นะ เอาลงไปพี่น้อง ก่อนสิเอาไปทอดนั่นก็เขาเจ้าซื้อมาหั้นนะ ข้อยซื้อมาพี่น้อง เขาเจ้าว่าซั่น ขอโทษ ข้อยซื้อปลามาหั้นนะพี่น้อง เขาเจ้าก็จะแล่เอาขี้เอานั่นออกให้เรียบร้อย แล้วข้อยก็จะมาตัดผ่าเคิ่งแบบนี้เอา หลังจากนั้นก็เอาเกลือโรยเด้อ เอาเกลือโรยนี่ก็บ่ได้โรยหลายเด้ โรยแบบธรรมดาว่าซั่นซะ เพราะว่าปลามาจากทะเลมันค่อนข้างจะมีรสชาติเค็มอยู่แล้วว่าซั่นซะเนาะพี่น้อง แล้วหลังจากนั้นข้อยก็ค้างหม้อกระทะฮ้อนๆ แล้วก็เอาปลาลงไป เอาปลาลงไปนี่ก็บ่ได้ทอดโดนเด้ เห็นบ่ สังเกตบ่พี่น้อง เห็นบ่ ข้อยเอาหนังมันออกให้เบิ่งหั้นนะ เพราะว่าข้างนอกมันออกอ้าวกรอบๆ หน่อยนึง แต่ว่าเนื้อปลามันยังเป็นฉ่ำๆ แล้วก็มีรสชาติหวานพี่น้อง หลังจากนั้นเนาะ หลังจากทอดปลาแล้ว ข้อยก็จะเอากระเทียมมันหั่นเป็นตอนน้อยๆ น้อยๆ แล้วก็เอาไปเจียวหรือว่าเอาไปทอด เอาไปทอดให้มันเหลืองพี่น้อง หลังจากนั้นก็เอามาโรยใส่ตัวปลาแบบนี้เลย เพราะว่าสูตรทางนี้เขาเจ้ากินแบบนี้ ทอดปลาห้ามกรอบ